పండగంటేనే 10 మందితో కలిసి జరుపుకోవాలి. అలాంటి పండక్కి నువ్వు ఒక్కదానివే ఉంటావా? మా ఇంటికొచ్చేయి. మా ఊర్లో పండగ చేస్తారు. నేనా? మీ ఇంటికా? సడన్‌గా ఇలా అడిగితే కొంచెం వెరైటీగానే ఉంటుంది సీత. కానీ అన్నీ సడన్‌గానే జరిగాయి గదా! సరే, నీకిష్టం లేకపోతే వద్దులే. ఆహా! నాకిష్టం లేదని కాదు. మా ఇంట్లో కూడా ఒక మాట చెప్పాలి కదా! ఆంటీ వాళ్ళతో నేను మాట్లాడతానులే సీత. అయితే ఓకే. నువ్వడుగుతానంటే మా ఇంట్లో వాళ్ళు అరణ్యవాసానికైనా పంపించేస్తారు. అదేంటో 1, 2 సార్లు కలిసినా మా వాళ్ళకి నా మీద కంటే నీ మీదే నమ్మకం ఎక్కువ. పండగంటేనే 10 మందితో కలిసి జరుపుకోవాలి. అలాంటి పండక్కి నువ్వు ఒక్కదానివే ఉంటావా? మా ఇంటికొచ్చేయి. మా ఊర్లో పండగ చేస్తారు. నేనా? మీ ఇంటికా? సడన్‌గా ఇలా అడిగితే కొంచెం వెరైటీగానే ఉంటుంది సీత. కానీ అన్నీ సడన్‌గానే జరిగాయి గదా! సరే, నీకిష్టం లేకపోతే వద్దులే. ఆహా! నాకిష్టం లేదని కాదు. మా ఇంట్లో కూడా ఒక మాట చెప్పాలి కదా! ఆంటీ వాళ్ళతో నేను మాట్లాడతానులే సీత. అయితే ఓకే. నువ్వడుగుతానంటే మా ఇంట్లో వాళ్ళు అరణ్యవాసానికైనా పంపించేస్తారు. అదేంటో 1, 2 సార్లు కలిసినా మా వాళ్ళకి నా మీద కంటే నీ మీదే నమ్మకం ఎక్కువ.